హరే కృష్ణ హరే కృష్ణ అందరికి ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికి కూడా స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. ఓం ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. విశ్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము ఈరోజు 46వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము, అందులో 46వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తరుణం రమణీయాంగం తరుణం రమణీయాంగం తరుణం రమణీయాంగం అరుణోష్టేక్షణాధరం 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 ఒక నిమిషం మాతాజీ. హరే కృష్ణ. ప్రభుజీ హరే కృష్ణ. ప్రభుజీ
Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Hare Krishna, Krishna, Krishna Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Hare Hare. Hare Krishna, Krishna Krishna, Hare Rama. Hare Krishna, Krishna Krishna, Hare Hare, Rama, Rama Hare. Hare Krishna Prabhuji. హరే కృష్ణ ప్రభు. Hare Krishna స్క్రీన్ Prabhuji. షేర్ చేస్తారా? హరే కృష్ణ. Okay. హరే Okay, కృష్ణ Prabhuji. ప్రభు ప్రణామాలు. ప్రణామాలు. హరే కృష్ణ. हरे कृष्ण प्रभु जी, दंडवत प्रणाम प्रभु जी। ప్రణామం. హరే కృష్ణ ప్రభు. చేస్తున్నాను Prabhuji. వచ్చిందా Prabhuji? ఎస్ ప్రభు. హరే కృష్ణ. ఓకే, అంతే కదా ప్రభు, అక్కడనే ఆగిపోయింది కదా? సెకండ్ లైన్ స్టార్ట్ చేశారా? ఆగిపోయింది. ఓకే ప్రభు. హరే కృష్ణ. ప్రణతాశ్రయణం నృమ్ణం ప్రణతాశ్రయణం ప్రణతాశ్రయణం నృమ్ణం ప్రణతాశ్రయణం నృమ్ణం శరణ్యం కరుణార్ణవం శరణ్యం కరుణార్ణవం శరణ్యం కరుణార్ణవం తరుణం రమణీయాంగం అరుణోష్టేక్షణాధరం తరుణం రమణీయాంగమరుణోష్టేక్షణాధరం ప్రణతాశ్రయణం నృమ్ణం శరణ్యం కరుణార్ణవం ప్రణతాశ్రయణం నృమ్ణం శరణ్యం కరుణార్ణవం
హరే కృష్ణ. తరుణం రమణీయాంగం అరుణోష్టేక్షణాధరం ప్రణతాశ్రయణం నృమ్ణం శరణ్యం కరుణార్ణవం. తరుణం రమణీయాంగం హరే కృష్ణ ప్రభు, ఇవ్వండి మీరు, నాకు ఐడియా రావు. ఓకే, చంద్రావతి మాతాజీ పిలవండి మాతాజీ, నాకు స్క్రీన్ షేర్. ఆర్తి మాతాజీ, మా నాగరత్నం మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభుజీ, ప్రణామం. తరుణం రమణీయాంగమరుణోక్షేక్షణాధరం ప్రణతాశ్రయణం రుమ్నం శరణ్యం కరుణార్ణవం. ధన్యవాదాలు ప్రభు. మాతాజీ, హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తరుణం రమణీయాంగం అరుణోష్టక్షణాధరం ప్రణతాశ్రయణం రుమ్నం శరణ్యం కరుణార్ణవం. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. మాధవి నీలప్ మాతాజీ, హరే కృష్ణ. బాలస్వస్తి మాతాజీ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభు. తరుణం రమణీయాంగం అరుణోష్టేక్షణాధరం ప్రణతాశ్రయణం నృమ్ణం శరణ్యం కరుణార్ణవం. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తరుణం రమణీయాంగం అరుణోష్టేక్షణాధరం ప్రణతాశ్రయం నృమ్ణం శరణ్యం కరుణార్ణవం. ధన్యవాదాలు, ధన్యవాదాలు. హరే కృష్ణ. సరళదేవ్ మాతాజీ, బాలస్వస్తి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. తరుణం రమణీయాంగం అరుణోష్టేక్షణాధరం ప్రణతాశ్రయణం నృమ్ణం శరణ్యం కరుణార్ణవం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తరుణం రమణీయాంగం అరుణోష్టేక్షణాధరం ప్రణతాశ్రయణం రుణం శరణ్యం కరుణార్ణవం. ధన్యవాదాలు ప్రభుజీ, మాతాజీ. మంజుభాషిణి మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. తరుణం రమణీయాంగం అరుణోష్టేక్షణాధరం ప్రణతాశ్రయణం రుమ్ణం శరణ్యం కరుణార్ణవం. హరే కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తరుణం రమణీయాంగం అరుణోష్టేక్షణాధరం ప్రణతాశ్రయణం రుమ్ణం శరణ్యం కరుణార్ణవం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. విశాలవతి మాతాజీ, శశికళ మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభుజీ, దండవత్ప్రణామం. తరుణిం రమణీయాంగం అరుణోష్టేక్షణాధరం ప్రణతాశ్రయణం రుమ్ణం శరణ్యం కరుణార్ణవం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తరుణం రమణీయాంగమరుణోష్టేక్షణాధరం ప్రణతాశ్రయణం రుమ్నం శరణ్యం కరుణార్ణవం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. చక్కాలక్ష్మి మాతాజీ, బాపిరెడ్డి ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభుజీ. తరుణం రమణీయాంగం వరుణోష్టేక్షణాధరం ప్రణతాశ్రయణం రుమ్ణం శరణ్యం కరుణార్ణవం. హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తరుణం రమణీయాంగం అరుణోష్టేక్షణాధరం ప్రణతాశ్రయణం రుమ్ణం శరణ్యం కరుణార్ధవం. హరే కృష్ణ. రాజేశ్వరి మాతాజీ, హరే కృష్ణ.
నాగరత్నం మాతాజీ కూడా. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. తరుణీం రమణీయాంగం అరుణోష్టే క్షణాధరం ప్రణతాశ్రయణం రుమ్నం శరణ్యం కరుణార్ణవం. హరే కృష్ణ. శబరాని మాతాజీ. హరే కృష్ణ మాతాజీ. తరుణం రమణీయాంగం అరుణోష్టే క్షణాధరం ప్రణతాశ్రయణం రుమ్నం శరణ్యం కరుణార్ణవం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. నాగరత్నం మాతాజీ చదివారు మాతాజీ? చదివారు ప్రభుజీ. నాగరత్న మాతాజీ మీరు చదివారు కదా? హరే కృష్ణ. ఓకే. హరే కృష్ణ. సో హరే కృష్ణ అందరికీ ధన్యవాదాలు. సో ప్రభు హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు భావాన్ని చూద్దాము. హరే కృష్ణ. తరుణం యవ్వనము, రమణీయ ఆకర్షణీయ మగు, అంగం దేహాంగములు, అరుణ ఓష్ట ఉదయించు సూర్యుని వంటి ఎర్రని పెదములు, ఈ క్షణ అదరం అటువంటివే కన్నులు, ప్రణత శరణాగతుడైన వాడు, ఆశ్రయణం శరణాగతునికి ఆశ్రయము, నృమ్నం అన్ని విధముల మనోహరుడు, శరణ్యం శరణుజొచ్చుటకు యోగ్యుడైన వాడు, కరుణా అర్ణవం కరుణా సముద్రుడు. హరే కృష్ణ. నారదముని ఇంకను కొనసాగించను, భగవద్ రూపము సదా యౌవనముతో అలరారుచుండును, అతని దేహాంగములన్నీయును చక్కగా తీర్చదిద్దబడి దోషరహితముగా నుండును, అతని నయనములు అధరములు ఉదయించు సూర్యుని బోలియుండును, శరణాగత జీవునికి ఆశ్రయమొసగా ఆ దేవదేవుడు సదా సంసిద్ధుడై ఉండును, అతనిని గాంచగలిగిన భాగ్యవంతుడు పూర్ణ సంతుష్టిని పడియగలడు, కరుణా సముద్రుడైనందున అతడే సర్వదా శరణ్యుడై ఉన్నాడు. హరే కృష్ణ. ప్రభు చదువుతారా? ఓకే ప్రభు. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాద్కి జై. ప్రతి ఒక్కడు ఎవడో ఒక ఉన్నతునికి శరణు జొచ్చవలసినదే. మన జీవన స్థితి ఎల్లప్పుడూ ఆ రీతినే ఉండును. ప్రస్తుతము మనము సంఘమునకో, దేశమునకో, కుటుంబమునకో, రాష్ట్రమునకో లేదా ప్రభుత్వమునకో శరణుజొచ్చ యత్నించుచున్నాము. అనగా శరణాగతి ఇదివరకే నెలకొని ఉన్నది. కానీ మనము శరణుజొచ్చు మానవుడు లేదా సంఘము అసమగ్రమైన కారణమున మన శరణాగతి విధానము ఏనాడును సమగ్రము కాబోదు. ఆ విధముగా అనేక వాంఛలను కూడియుండెడి
మన శరణాగతి కూడా అసంపూర్ణమగుచున్నది. నిజమునకు ఈ భౌతిక జగమునందు ఇతరుల శరణాగతిని అంగీకరించగల యోగ్యుడు, పాత్రుడు ఎవడునూ లేడు. అలాగుననే తప్పనిసరి అయితే తప్ప పూర్తిగా అన్యుల శరణు వేడువాడును లేడు. కానీ ఇచ్చట శరణాగతి అనున్నది స్వేచ్ఛాపూర్వకమైనది మరియు భగవానుడు పరమ శరణ్యుడై ఉన్నాడు. జీవుని అట్టి శరణాగతి అతడు భగవానుని సుందరమగు తరుణ రూపమును గాంచినంతనే వనగూడగలదు. నారదముని ఒసగినట్టి వర్ణనము ఊహాత్మకము కాదు, భగవద్రూపము పరంపరా విధానమున అవగత మగునట్టిది. భగవద్రూపమును మనము ఊహింపవలనని మాయావాద తత్వవేత్తలు పలికినను నారదుడు ఆ రీతిగా ఇచ్చట చెప్పలేదు. పైగా అతడు ప్రామాణిక మూలము నుండి భగవానుని గూర్చిన వర్ణనను కావించుచున్నాడు. స్వయముగా అతడే ప్రామాణికుడు. వైకుంఠలోకమునకేగి ప్రత్యక్షముగా భగవానుని గాంచగల సమర్థుడతడు. కనుక అతడు కావించిన భగవద్రూప వర్ణనము కల్పనము కాదు. కేవలము కొన్ని మార్లు నా శిష్యులకు భగవద్రూపమును గూర్చి ఉపదేశము నొసగగా వారు ఆ రూపమును చిత్రీకరించుచుందురు. వారు వేసిన ఆ చిత్రములు కల్పనము కాదు. నారదముని అనగా అతడు భగవానుని స్వయముగా గాంచి రూప లక్షణములను వర్ణించును. నారదముని గావించినట్లుగానే ఆ వర్ణన పరంపరా విధానమున వసగబడినట్టిది. కనుక అట్టి వర్ణనను తప్పక అంగీకరించవలెను. ఒకవేళ ఆ వర్ణన చిత్రీకరించబడినచో అది భావన కల్పితమగు చిత్రము కాదు. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. స్క్రీన్ తీసేనా ప్రభు? తీసేది. ఓకే. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకమునకు శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము లోని 4వ స్కందము గౌణ సృష్టి, అందులో 8వ అధ్యాయము భక్త ధ్రువుడు గృహమును వీడి వెడలుట అనేటువంటి దాంట్లో ఆ ధ్రువుడు తన గృహాన్ని వీడి, ముఖ్యంగా రాజ్యంలో రాజు యొక్క కుమారుడుగా అంతఃపురం నుండి ఆ రాజ ప్రాసాదమును వీడి అరణ్యమునకు ఏగుతూ ఉన్నటువంటి సందర్భంలో అతడికి మరి ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా, ఎందుకంటే సర్వజీవుల యొక్క హృదయాలలో ఆసీనుడై ఉన్నటువంటి ఆ పరమాత్ముడు సాక్షిభూతిగా ఉండేటువంటి వాడు. సో మనం ఏది కోరుకుంటే, ఎందుకంటే ఇంతకుముందు కూడా మనకి చాలా వారు శ్రీల ప్రభుపాదులు వారు చెప్తున్నట్లు
ఆత్మ పరమాత్మలు ఒకే వృక్షంపై ఉండేటువంటి రెండు పక్షుల వంటివి. సో కనుక మనలో మనం ఏమనుకుంటే ఆ భావాలను ఎరిగినటువంటి భగవంతుడు ఆ విధంగా మనకు అనుకూలంగా చేసేటువంటి అవకాశం. సో ధ్రువుడి యొక్క నిర్ణయానికి అనుకూలమైనటువంటి వాతావరణంగా భగవంతుడు నారదుడిని అతడు కలుసుకునే విధంగా చేయడము, నారదుడు అతన్ని పరీక్షించడము, తదుపరి అతనికి సో నిన్న మనకి ప్రభు అంతకుముందు జరిగినవన్నీ కూడా సమ్మరైజ్ చేసి చెప్పినటువంటిగా చూడొచ్చు. సో ఆ విధంగా నారదులు వారు అతన్ని పరీక్షించినట్లుగాను, తదుపరి తల్లి చెప్పినటువంటి విధంగానే ఆ భక్తి యోగమును ధ్యాన విధానంలో ఆ భగవంతుడిపై ఈ మాయావాదులు చెప్తున్నట్లుగా శూన్యంలోనుకో లేదో నిరాకార విధానంలోనుకో కాకుండా ఒక సాకార శ్యామ సుందర రూపాన్ని నిలుపుకొని దాన్ని ఆ హృదయంలో ఆ పరమాత్ముడి పైన విష్ణు భగవానుడి పైన ధ్యానం చేయమని నారద మహర్షి, ఎందుకంటే ఆ నారద మహర్షిని అతడు వేడుకుంటాడు, నాకు సరైనటువంటి ధర్మబద్ధమైనటువంటి మార్గాన్ని నిర్దేశం చేయవలసిందిగా నేను నిన్ను వేడుకుంటున్నాను అంటూ ఆయన అడుగుతాడు. ఎందుకంటే మొదట అతడు చెప్పినటువంటి ధర్మ విషయాలను గురించి అంగీకరించకుండా తదుపరి తన యొక్క ఉద్దేశాన్ని ఆయన వ్యక్తీకరించడం పైన ఇక అతడికి ఆ భక్తి యోగ విధానంలో ఒక మార్గం, ఒక విధానమైనటువంటి ధ్యాన యోగాన్ని గురించి చెప్తాడు. సో అది కూడా ఎందుకంటే అప్పటి ఉన్నటువంటి యుగ ధర్మాన్ని అనుసరించి, ఎందుకంటే మనకి సత్యయుగంలో ధ్యానం, త్రేతాయుగంలో యజ్ఞ యాగాదులు చేయడము, ద్వాపర యుగంలో అర్చనము, కలియుగంలో నామ సంకీర్తనం. సో అందుకే ఇంతకుముందు కూడా మనము భాష్యాల్లో శ్రీల ప్రభుపాదులు వారు చెప్పినట్లుగా చూసినటువంటిది, మనము నామ సంకీర్తనమే ఇప్పుడున్నటువంటి పరిస్థితులలో ఆ భగవంతుని యొక్క నామాన్ని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ 16 పదాలు కలిగినటువంటి అది తప్ప వేరొక తరుణోపాయం లేదు ఈ కలియుగంలో మనకున్నటువంటి అతి తక్కువ లైఫ్ స్పాన్ లో. సో కనుక అప్పటి పరిస్థితులకు అనుకూలంగా ఆయన మరి ధ్యానం, భక్తి యోగ విధానంలో మార్గంగా ఒక భాగంగా ఉన్నటువంటి ధ్యానాన్ని ఆచరించమని అతడికి చెప్పడము. సో అందులో కూడా ఆ భగవంతుడు నిత్యము మరి ఉండేటువంటి ఆ యమున నదీ తటంలో ఉన్నటువంటి ఆ పరమ మంగళకరమైనటువంటి పుణ్య మధువనంలో నీవు ధ్యానం చేయమని, సో అష్టాంగ యోగ విధానాన్ని గురించి కూడా అందులో మొదటగా ప్రాణాయామ పద్ధతిని చెప్తాడు. పూరకము, కుంభకము, రేచకము అంటే ప్రాణవాయువును 3 రకాల అనేటువంటి విధాలుగా ప్రాణవాయువును ఆచరించి మనసును ఇంద్రియాలను నిగ్రహించుకొని సమస్త భౌతిక కల్మషాల నుండి పూర్తిగా విడివడిన వాడివై గొప్ప ఓర్పుతో ఆ దేవదేవుణ్ణి ధ్యానించుము అంటూ అంతకుముందు చెప్పినటువంటిది. తదుపరి నిన్న ప్రభు మనకి వివరించినట్లుగా ఇంకా చెప్తాడు ఆయన 45వ శ్లోకంలో భగవంతుని యొక్క రూపాన్ని వర్ణిస్తూ, భగవానుని వదనము నిత్య సుందరమును ప్రసన్నము అయి ఉన్నటువంటిది, అతనిని గాంచు భక్తులకు అతడెన్నడూను అప్రసన్నునిగా గోచరించడు, వారికి వరదానమొసగా అతడు సదా సంసిద్ధుడై ఉంటాడు. ఎప్పుడు చెప్తుంటారు, ఎప్పుడు కూడా ఇంతకుముందు చెప్పినట్లుగా 2 పక్షుల్లో ఎప్పుడు ఆ ఫలాలను, ఆ చెట్టుపై ఉన్నటువంటి ఫలాలను భుజిస్తూ ఆ ఫలాలకి ఆసక్తమై ఉన్నటువంటి పక్షి ఎప్పుడు నా వైపుకు చూస్తుందా అంటూ ఎదురు చూస్తుండే. సో కనుక ఆ భగవంతుడు ఎప్పుడు కూడా సంసిద్ధుడై ఉంటాడు. మనం ఎప్పుడు భగవంతుణ్ణి ఆశ్రయిస్తామా అప్పుడు మనల్ని రక్షించడానికి ఆయన సిద్ధంగా ఉంటూ ఉంటాడు ఎప్పుడు కూడా. అందుకే మనకి ఈ కలియుగ దయంగా ఇప్పుడు చెప్పుకునేటువంటి వెంకటేశ్వర స్వామి ఎప్పుడు నిలబడే ఉండేటువంటి, ఎక్కడ కూడా కూర్చున్నటువంటిదిగా కనిపించదు. అంటే నా భక్తులను అంటే కూర్చొని లేసేటప్పటికి ఎంతటి ఇదే అంటే ఆయనకి అదేం కాదు, కానీ అలా అంటే అంత రెడీగా ఉంటాడు నిరంతరము తన భక్తులను. సో ఆయన సదా రక్షించుకోవడానికి, వరదానాలు వసగడానికి సదా
ఉంటాడు అని చెప్తుంటారు. సో అందుకే మనం కలియుగంలో మనకి వెంకటేశ్వర స్వామి ఎప్పుడూ కూడా ఆ విధంగా ఆయన్ని ఆశ్రయిస్తూ ఉంటుంటారు. సో ఆ విధంగా భగవంతుడు మరి అలా సంసిద్ధుడై ఉన్నటువంటి ఆయన యొక్క రూపాన్ని వర్ణిస్తూ చెప్తున్నాడు. ఎందుకంటే మరి ఈ ఇంతకుముందు శ్రీల ప్రభుపాదుల వారు కూడా చెప్తారు, మాయావాదులు చెప్తున్నట్లుగా ఇలా ఇది ఆ నిరాకారం పైన లేదా శూన్యంలోనికి ధ్యానం చేయడం కాదు, ఒక సాకారమైనటువంటి రూపము, అది కూడా దివ్య శ్యామ సుందరం దివ్య మనోహరమైనటువంటి ఆ భగవంతుని యొక్క అంగాంగాలను కూడా అంతకుముందు కూడా కపిల భగవానులు వారు వర్ణించినటువంటిది. సో అటువంటి ఆది విష్ణువు అయినటువంటి విష్ణువు కూడా మూలము భగవాన్ శ్రీకృష్ణుడే. అటువంటి శ్రీకృష్ణుణ్ణి సో మరి అటువంటి కృష్ణుణ్ణి ఆశ్రయించమని చెప్పినటువంటిది. ఇక్కడ మరి మాయావాదులు చెప్పినట్లుగా ఆయన ఎవరినో శూన్యంలోనికి ఏదో చెప్పలేదు మనకి. సో ఎందుకంటే మరి ఆ గోవిందుడిగా ప్రఖ్యాతి చెందినటువంటి శ్రీకృష్ణుడే చెప్తారు మనకి బ్రహ్మ సంహితలో, ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం. ఆ సర్వకారణ కారకుడైనటువంటి ఆ గోవింద నామంతో ప్రసిద్ధికి ఎక్కేటువంటి ఆ కృష్ణుణ్ణే ఆశ్రయించమని చెప్పినటువంటి వారు. ఎందుకంటే అతడు సచ్చిదానంద దేహాన్ని కలిగినటువంటి వాడుగా, అందుకే ఆయన యొక్క దేహ వర్ణన ఇక్కడ చెప్తున్నారు. అందుకే ఆయన నవీనములు తీర్చిదిద్దబడినటువంటి కనుబొమ్మలు, ఉన్నతమగు నాసిక, విశాలమగు పాలభాగము, అతి రమణీయంగా నుండును, దేవతలకు అందరికంటేను అతడు సుందరుడు అంటూ ఆయన చెప్పినటువంటి విషయాన్ని మనము చూసినటువంటిది. ఎందుకంటే ఆ భగవంతుడు ఎంతో మనోహరంగా ఉండేటువంటి వాడు. చెప్తారు అతడు మనకి బ్రహ్మ సంహితలో చెప్తారు, బ్రహ్మ కందర్పకోటి కమనీయ విశేష శోభం గోవిందమాది పురుషం తమహం భజామి. సో కాబట్టి మరి ఆయన కోటి మన్మధుల సౌందర్య శోభలను కూడా దాటివేయగలిగే, అంటే ఆయన యొక్క విశేష సౌందర్యముకు సాటి రావు అని చెప్తారు. అటువంటి ఆది పురుషుడైనటువంటి గోవిందుని భజిస్తున్నాను అంటూ బ్రహ్మ చెప్పినటువంటిది. సో ఆ విధంగా ఆ భగవంతుణ్ణి అతి రమణీయంగా ఉండేటువంటి వాడు, దేవతలకు అందరికంటే కూడా పరమ సుందరుడు అయినటువంటి ఆ భగవంతుణ్ణి ఆశ్రయించమని చెప్తూ ఉన్నటువంటిది. సో అందులో కూడా మరలా ఉన్నటువంటి వివిధ దేవతలు ఉన్నారు కదా, 33 కోట్ల దేవతలు అన్నట్టుగా ఏ దేవతలు కాదు, ఆది విష్ణువు అయినటువంటి శ్రీకృష్ణుని గురించినటువంటి వర్ణనే ఇక్కడ నారదుల వారు మరి ఆశ్రయించమన్నట్టు. అంటే సర్వజీవులకు ఏకైక ఆశ్రయము, అందరూ ఆశ్రయించవలసినటువంటిది ఆ భగవంతుణ్ణి. అదే విషయాన్ని భగవద్గీత చివరికి చెప్తారని, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ చెప్పినట్టు. సో ఆ విధంగా ఇంకా నారదముని కొనసాగిస్తూ చెప్తూ ఉంటుంటారు, తరుణం రమణీయాంగం అరుణోష్టేక్షణాధరం ప్రణతాశ్రయణం నృమ్ణం శరణ్యం కరుణార్ణవం. కరుణ అర్ణవం అని చెప్పబడుతున్నటువంటిది కరుణా సముద్రుడు. అందుకే భగవంతుని మనం శ్రీకృష్ణ ప్రార్థనలో మనం చేసేటప్పుడు, హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్థితో అంటూ చెప్తుంటాం. సో ఆయన కరుణా సముద్రుడు. సో ఇక్కడ మరి దీన్ని బట్టి మనకి నారదుల వారు ఉపదేశిస్తూ ఉన్నటువంటిది, ధ్రువుడిని ఎవరిని ఆశ్రయించాలి తన కోరికలు నెరవేర్చుకోవడానికి అనేటువంటిది ఆ కృష్ణుడి గురించి చెప్తూ ఉన్నటువంటి విషయం. అందుకే నారదుడు ఇంకా కొనసాగిస్తూ ఆ భగవంతుని యొక్క శ్యామ సుందర రూపాన్ని పొగుడుతూ ఆయన చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు ఆయన, భగవంతుని యొక్క రూపము సదా యవ్వనంతో ఉంటుంది. తరుణం రమణీయ అంగం అరుణవోష్టం. ఆయన రమణీయమైనటువంటి ఆకర్షణీయమైనటువంటి దేహాంగాలను కలిగి యవ్వనవంతుడుగా ఉండేటువంటి వాడు. ఎలా అంటే ఉదయించు సూర్యుని వంటి ఎర్రని పెదవులు, అదే విధమైనటువంటి కన్నులను కలిగినటువంటి వాడు. ఈ క్షణం అధరం. సో ఉదయించు సూర్యుని వంటి
పెదవులు మరియు కన్నులు కలిగినటువంటి వాడు. ప్రణత ఆశ్రయణం, శరణాగతులు ఇవ్వడానికి ఉన్నటువంటి వాడికి, శరణాగతులు కావడానికి ఆశ్రయమైనటువంటి వాడు. నృణం శరణ్యం కరుణ అర్ణవం. సో నృణం అన్ని విధముల మనోహరుడు, శరణజొచ్చుటకు యోగ్యుడైనటువంటి వాడు. సో అందరూ కూడా శరణజొచ్చడానికి యోగ్యులైనటువంటి, ఈవెన్ దేవతలు కూడా శరణజొచ్చడానికి యోగ్యుడైనటువంటి ఆ కరుణా సముద్రుడు అయినటువంటి ఆ ఆది విష్ణువు అయినటువంటి శ్రీకృష్ణుణ్ణి ఆశ్రయించము అని చెప్తూ ఉన్నటువంటిది. సో కనుక ఆ కరుణా సముద్రుడైనటువంటి శ్రీకృష్ణుడే సర్వదా శరణ్యుడై ఉన్నాడు, అందరికీ కూడా శరణాగతుడై ఉన్నాడు. సో అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, మానవుడు అనేటువంటి వాడు ప్రతి ఒక్కడు ఎవరికో ఒకటికి శరణాగతుడై ఉండాలి, కానీ ప్రతి ఒక్కడు శరణాగతి పొందవలసినటువంటిది, నిజమైనటువంటి శరణాగతి ఆ భగవంతుడే అనేటువంటి చెప్తూ ఉన్నటువంటిది. సో కనుక ఆ భగవంతుని యొక్క దివ్య సౌందర్యాన్ని మనకి ఇక్కడ వర్ణిస్తూ, ఆ భగవంతునికే శరణాగతి కావలసినటువంటి విషయము అన్యులకు ఎవరికి కూడా కావలసినటువంటిది లేదు అని చెప్తున్నారు. అందుకును ఇక్కడ మరి ఆ నారదముని వర్ణిస్తూ ఉన్నటువంటి ఆ రూపము ఏదో ఊహాకల్పితమైనది కాదు, భావనాపరమైనటువంటిది కాదు, అది యథార్థమైనటువంటి రూపము అని చెప్తున్నారు. కారణం ఏంటంటే నారద మహర్షి ముల్లోకాలలోనూ త్రిభువన సంచారిగా ఉండేటువంటి వాడు కనుక ముల్లోకాలను సంచరించగలిగినటువంటి వాడు. మరి ఆయన నేరుగానే ఆ భగవంతుణ్ణి దర్శించుకున్నటువంటి వాడు కనుకనే మరి ఆయన ఏదైతే చెప్పాడో అదంతా కూడా యథార్థమైనటువంటిది. అంటే ఇక్కడ నారదముని చేత వర్ణించబడుతూ ఉన్నటువంటి ఆ భగవంతుని యొక్క రూపం ఏదైతే ఉందో అది యథార్థమైనటువంటి రూపము అంటూ ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే మరి ఈ రూపాన్ని బ్రహ్మ కూడా వర్ణించినటువంటి బ్రహ్మ సంహితలో చెప్తూ ఉంటుంటాడు ఆయన కదా. సో ఎందుకంటే ఆ భగవంతుని రూపాన్ని వర్ణిస్తూ చెప్తాడు. అతడు అంటే దేవదేవుని గురించి చెప్తూ ఉంటాడు బ్రహ్మ. చింతామణి సమూహముల చేత నిర్మితమైన భవనముల యందు స్థితుడై ఉంటాడు. లక్షలాది కల్పవృక్షముల చేత ఆ భవనములు పరివేష్టితమై ఉన్నాయి. కామధేనువులు ఆయన చే పాలించబడుచున్నవి. లక్షలాది కొలది లక్ష్మీదేవతలు లేదా గోపికలు అత్యంత ప్రేమ ఆదరణతో అతన్ని సేవిస్తూ ఉంటాడు అంటూ ఆ భగవంతుణ్ణి, ఆయన ఏదైతే భజిస్తూ ఉన్నాడో ఆ భగవంతుని చెప్తాడు. అదే క్రమంలో ఆయన యొక్క సౌందర్యము, కోటి మన్మధుల సౌందర్య శోభలు కూడా ఆయనకు సరికావు అంటూ చెప్తారు. ఇంకా చెప్తారు ఆయన, ఆలోల చంద్ర కలసద్వన మాల్య వంశీ రత్నాంగదం ప్రణయ కేలి కళా విలాసం శ్యామం త్రిభంగ లలితం నియత ప్రకాశం గోవిందమాది పురుషం తమహం భజాని. అలాగే ఇంకా చెప్తారు, అంగాని యస్య సకలేంద్రియ వృత్తిమంతి పశ్యంతి పాంతి కలయంతి చిరం జగంతి ఆనంద చిన్మయ సదుజ్వల విగ్రహస్య గోవిందమాది పురుషం తమహం భజామి అంటూ ఆ బ్రహ్మ కూడా కీర్తించినటువంటి ఇక్కడ ఆయన యొక్క రూపము ఎంతో యవ్వనమైనటువంటి, ఎప్పుడు కూడా తరుణం, ఇక్కడ చెప్తున్నది తరుణం రమణీయ అంగం. సో ఆయన కనుక మనం భగవంతుని చూస్తాం. కృష్ణుడు ఆ కురుక్షేత్ర యుద్ధంలో దాదాపుగా అప్పటికి అతనికి 77-75 సంవత్సరాల వయస్సు, దాదాపుగా 70-80 సంవత్సరాల మధ్యలో అని చెప్తుంటారు. అక్కడ కూడా ఆయన ఒక యవ్వనవంతుడుగానే కనిపిస్తూ ఉంటుంటారు. సో శ్రీకృష్ణుని ఎక్కడ మనం చూసినా ఆయన యొక్క రూపము ఎక్కడ కూడా ముసలితనంగా ఉన్నట్లు మనకి ఏమీ కూడా కనిపించదు. నవయవ్వనంచ. సో కాబట్టి మరి అటువంటి ఆ భగవంతుని యొక్క రూపము, ఎందుకంటే ఆయన బ్రహ్మ కూడా చెప్తారు, అద్వైతమచ్యుత మనాది మనంత రూపం
ఆద్యం పురాణ పురుషం నవయౌవనం చ వేదేషు దుర్లభమదుర్లభమాత్మభక్తౌ గోవిందమాది పురుషం తమహం భజామి. సో మరి ఆ నవయవ్వనంగా ఉండేటువంటి ఆ భగవంతుని యొక్క రూపాన్ని ఇక్కడ నారద మహర్షి వర్ణిస్తూ ఉన్నటువంటిది. అంతకుముందు కూడా బ్రహ్మ వర్ణించినటువంటి రూపము, అలాగే నారదుడు యథార్థ సాక్షిభూతిగా భగవంతుణ్ణి దర్శించుకున్నటువంటి వాడు కనుక ఆయన మరి ఆ వైకుంఠ లోకాలకు ఏగి ప్రత్యక్షంగా భగవాన్ని గాంచగలిగినటువంటి సమర్థుడు కనుక ఆయన వర్ణించినటువంటి రూపం ఏదైతే ఉందో అది యథార్థమైనటువంటి ఆ భగవంతుడి యొక్క శ్రీకృష్ణుడి యొక్క యథార్థ రూపమే అంటూ చెప్తూ ఉన్నటువంటిది. సో దానికి ఆయన ఈ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఇక్కడ ఏదైతే భగవద్గీతలోను భాగవతంలోను మనకి ఎంతో అందమైనటువంటి చిత్రలేఖ మనకి కనిపిస్తుంటాయి పుస్తకాలలో, అవన్నీ కూడా మరి శ్రీల ప్రభుపాదుల వారు వర్ణిస్తూ ఉంటే ఆ వర్ణనకు అనుకూలంగా తన యొక్క శిష్యులు వేసినటువంటి చిత్రాలే. అవన్నీ కూడా ఊహాత్మాలు కాదు, ఏదైతే చెప్తున్నామో దాన్ని అని చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క రూపము, రూపరహితుడు సాకారుడుగా అతని యొక్క రూపాన్ని నారదుడు ఏదైతే వర్ణిస్తున్నాడో అది యథార్థమైనటువంటి రూపము. సో కనుక ఆ భగవద్ రూప వర్ణన ఏదైతే ఉందో మనకి శాస్త్రాలలో ఇవ్వబడినటువంటిది, భగవద్గీతలో కానీ భాగవతంలో, ముఖ్యంగా భాగవతంలో ఆ భగవంతుని గురించినటువంటి వర్ణన ఏ విధమైనటువంటి కల్పన కాదు అని ఆయన జీవిత అనుభవంలో, ఎందుకంటే ఏదైతే మనం వివరిస్తామో అది ప్రస్తుత పరిస్థితులు కాలమానాల ప్రకారంగా చెప్తూ ఉంటుంది. సో కనుక శ్రీల ప్రభుపాదుల వారు కూడా ఆయన చెప్పినటువంటి ఉపదేశాన్ని అనుసరించి ఆ భగవంతుడి యొక్క రూపాలు చిత్రములను చేసినటువంటి ఏవి కూడా మనకి భగవద్గీతలో కానీ భాగవతంలో కానీ ఇవ్వబడినటువంటి చిత్రాలు ఏవి కూడా కల్పతము కాదు అని చెప్తుంది. ఎందుకంటే భగవాను యొక్క ఆ స్వయంగా గాంచిన వాళ్ళు వర్ణించిన రూపాన్ని చెప్పడం వల్ల ఆ విధంగా, అది అప్పుడప్పుడు చూస్తూ ఉంటాం కొన్ని మనకి క్రైమ్ పట్ల ఎవరైనా రూపం ఆ వ్యక్తిని మనకి వాళ్ళ దగ్గర పాత ఫోటోలు లేవనుకోండి, చూసిన వాడు ఇట్లుంటాడు కళ్ళు ఇట్లుంటాయి ముక్కు ఇట్లుంటుంది అని అంటే వర్ణిస్తే దాని ఆధారంగా చిత్రాలు గీసేటువంటి వాళ్ళు కూడా ఉంటారు. సో కాబట్టి ఆ విధంగా ఏదైతే ప్రామాణికమైనటువంటి వర్ణనలు ఉన్నాయో వాటి ద్వారా గీయబడినటువంటివే కనుక మనం ఏదైతే భగవంతుని యొక్క రూపాలను చూస్తున్నామో అవి యథార్థమైనవి అని చెప్తూ ఉన్నారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీ మాతాజీ. ప్రభు మీరు శ్లోక చదివే వాళ్ళు